10年的英國四人古典靚聲組合 DIVO 在會展舉行情定百老匯香港演唱會，吸引了不少名人嚟捧場。 演唱会喺晚上8点20分开始，由乐团演奏一系列串烧音乐剧嘅名曲，而DIVO4名成员咧就以雄壮歌声唱出经典歌舞片《梦断情深》嘅名曲《Tonight》打头阵。佢哋表示阔别香港2年之后，好开心再翻嚟开 show。由于今站系亚洲嘅最后一站，所以佢哋会加倍落力演出。而佢哋又大赞香港拥有最佳嘅观众，哇，咁识讲嘢，睇你哋喺香港咁受欢迎嘅。